ฏิบัติ ป้อหลวงจะส่งสตางค์คืนหื้อต้าน แล้วจะเอาถ่ายเอกสารไปส่งถวายเถระครูบาอาจ๋ารย์ ส่งไปตังผู้หลักผู้ใหญ่ ว่าเนี่ยเปิ้นมีความคิดเห็นอย่างอี้ ถ้ามีใผมาเซ็นตวยต้านด้วยซ้ำดี เซ็นหลายๆ คน ว่าจากคนนั้นคนนี้ป้อนั้น เป๋นน้อยกาเป๋นหนานก็ว่ากั๋นไป แล้วจะถ่ายเอกสาร เพราะว่าครูบาอาจ๋ารย์หรือต้านผู้ฮู้เนี่ย เปิ้นบ่ได้กึ๊ดอย่างเฮา เวลาเปิ้นบ่มี เพราะว่างานมันนักเนาะ บึดอันนึ่ง บึดอันนึ่งเนี่ย เพราะฉะนั้นเฮาจะไปหื้อเปิ้นอ่าน แล้วเปิ้นก็จะหาเวลาทบทวน เวลาเปิ้นมีก๋านประชุมกาหยังกา เปิ้นก็จะมาอู้กั๋นว่า อันนี้มันควรเป๋นอันนี้ และในตี้สุดปี้น้องต้านผู้ฟัง เปิ้นก็จะมาปรับมาจูนหื้อมันคงไว้ เพราะฉะนั้นต้านบ่ต้องกั๋ว มันเป๋นพิษเป๋นภัยหยังหรอก เฮาบ่ได้ว่าหยังใผโลก เฮาถามในสิ่งตี้มันถูกต้องตี้เฮาบ่เข้าใจ๋ บ่ผิดกฎหมาย ปี้น้องต้านผู้ฟัง คือนี่เป๋นความเจื้อของปี้น้องจาวพุทธเฮา อันคนดีทำดีนั้นพลันง่าย คนชั่วหมายทำดีนี้ยากเข็ญ คนชั่วนี่ทำความบ่ดีนี่ง่าย คนดีเปิ้นบ่เยียะ คนดีเปิ้นบ่เยียะ แต่ว่าคนชั่วเนี่ย หาเรื่องใส่คนดีนี่ก็ง่าย บางทีเปิ้นเป๋นคนดีแต๊ๆ ปี้น้องต้านผู้ฟัง เปิ้นอู้หยังออกมาไปหักล้างเปิ้นหมด เพราะคนดีแต๊ๆ เนี่ยมันบ่ใจ้เป๋นหมู่ใผลูก มันเป๋นหมู่ใผ เฮาต้องกึ๊ดอย่างอี้นะ ปี้น้องต้านผู้ฟัง บางทีเปิ้นอู้ออกมาน่ะ มันถูกหมดอะ แต่มันบ่ไปจับใจ๋มันน่ะ มันบ่ถูกใจ๋มันน่ะ มันว่าบ่ใจ้หมู่เฮาน่ะ คนดีคนนั้นก็มีค่า เพราะนั้นมีหลายๆ คนตี้ป้อหลวงได้มีโอกาสได้ปบปะ เปิ้นจะบอกว่า ผมจะพยายามส่งเสริมคนดี หื้อเปิ้นเป๋นคนดียิ่งๆ ขึ้น แล้วว่าทำงานหื้อกับครอบครัวของตนเอง ญาติปี้น้องของตนเอง ชุมชนของตนเอง หื้อมันดียิ่งๆ ขึ้นไป ถ้าหากคนดีบ่เข้าใผออกใผอะ ปี้น้องต้านผู้ฟัง อยู่ไปต๋ามเปิ้นเนี่ย เหมือนกับราชบัณฑิตเนี่ย ต้านบ่ฮู้อะ มันเป๋นฝ่ายไหนอยู่ก๋าง แล้วคนตี้ดีพ่องบ่ดีพ่อง หรือว่าคนตี้มีอำนาจวาสนาอะ จังเปิ้นอะ ย่ำไว้อะ เนี่ย ถ้าอู้อี้ป้อน้อยป้อหนานเปิ้นจะใค่หัว มันมีแต๊หรอ มันมีแต๊นะ ปี้น้องต้านผู้ฟัง บางคนนี่หันคนไหนเปิ้นดีหน้อย ฮิจะย่ำเปิ้นไว้ บ่หื้อโผล่ เนี่ย บ่หื้อโผล่ขึ้นมา ถ้าโผล่ขึ้นมามันจะล้ำเฮาโลด บุญจะหื้อคุณต่อเมื่อคนนั้นน่ะลืมไปละ นะ มันมีนะ ปี้น้องต้านฟัง บางทีเนี่ย เฮาไปกองหามันน่ะ เหมือนคนคนนึ่งอะ เขียนจดหมายหาป้อหลวง และต่อมาก็มีคนโทรหาป้อหลวงถามว่า อันข้าเจ้านี่ทำมาทุกอย่างอะป้อหลวงเอ๋ย สะปะสะเปดอะ จ๋นจ๋ำบ่ได้นับบ่ได้เนาะ ถ้าเป๋นว่าใส่เปียดใส่ก๋วย ตึงมีตี้ไว้อะป้อหลวงเฮ้ย อีหลอ โอ้ ขนาดนั้นเลยกาปี้เนาะ แต่ก็บ่หันได้หยังสักอย่างป้อหลวง อิดอกอิดใจ๋ ปะโธ่ เถิงวันนี้วะ ปี้น้องต้านผู้ฟัง อันนี้ก็น่ากึ๊ด น่ากึ๊ด น่ากึ๊ด และอย่างป้อหลวงเนี่ยก็เหมือนกับคนทั่วไปเนี่ย แต่ว่าเฮามีโอกาสได้เป๋นตั๋วแทนของจาวบ้านมานั่งอู้ในรายการ ต๋ามความกึ๊ดของตั๋วเอง ฮ้องว่าสาระสะปะ จากประสบการณ์ แล้วเฮามีเจตนาไปว่าต้านผู้ใดผู้นึ่ง ก็อู้ไปก๋างๆ ถ้าสิ่งไหนตี้ใผเอามาอู้มาเล่าหื้อฟัง ถ้าหันว่า เอ๊ะ มันเสียหาย ก็เอามาอู้ออกอากาศ ถ้าสิ่งใดตี้มันเสียหายก็ตึงบ่อู้ออกอากาศ ปี้น้องต้านผู้ฟัง เพราะว่าอู้ไปแล้วมันบ่ดี นะ จักอู้หื้อเปิ้นฮัก ยากนักจักหวัง ถ้าเฮาใค่หื้อเปิ้นจัง อู้ไปกำเดียวนะ เปิ้นจังละ เออ อู้กำบ่ถูกใจ๋ไปกำเดียวนะ จังละ มีนะ ปี้น้องต้านฟัง หลายผู้หลายคน บางคนมาไห้ ลูกบ่เหมือนใจ๋พ่องอะ เออ อันนั้นอันนี้พ่องอะ มาไห้หลายเตื้อเข้าหลายเข้าเตื้อเข้ารำคาญ โอ้ ลูกตั๋วต่อก็ต้องฮู้กั๋นเนาะ มันมีนะ คนบ่าเดี่ยวเนี่ย ปี้น้องต้านผู้ฟัง หลายลักษณะ เป๋นคนดีหมดอะ แต่ว่ามันดีคนละอย่างนะ วันนั้นเปิ้นโทรมาว่าบ่ได้หยังสักอย่างเนาะ ไปปฏิบัติธรรมตี้ไหนตี้ไหนเจ้าก็ไปมาหมดว่ะ ความอัดอั้นตันใจ๋ มันก็มีอย่างเก่า มันจะเหมือนกับเขาว่าก็หา ไอ้โลก ตี้เขานั่งกิ๋นเหล้ากั๋นน่ะ เขาม่วนอกม่วนใจ๋ คันเหล้าหายพูกก็อย่างเก่า เออ อันนี้บ่ฮู้เน่อเนาะ แต่ก็แนะนำว่า เออ ทำไปเรื่อยๆ ทำไปเรื่อยๆ จะไปกึ๊ดว่าไม่ต้องได้อย่างนั้น จะต้องดีอย่างอี้ บ่ต้องกึ๊ด ทำไป แล้วกำเดียวมันจะคลี่คลายไปเอง ปี้น้องต้านผู้ฟัง จะไปกึ๊ดเถิงมัน ทำแล้วจะไปกึ๊ดว่ามันต้องได้อย่างนั้นได้อย่างอี้ อย่าไปกึ๊ด บางคนไปเข้าใจ๋ผิด เอาข้าวตอกดอกไม้ก๋ำธูปเป๋นก๋ำไปอธิษฐานต่อหน้าพระเจ้า สาธุ ขอหื้อข้าเจ้าถูกหวยได้รางวัลอันนั้นรางวัลอันนี้อะ ขออี่แก้วอี่คำบ่าจันบ่ามา ว่าไปเลย เออ มีอันเป๋นไปตึงวันนี้มาเบียดเบียนข้าเจ้า สะปะสะเปดอธิษฐานไป ซึ่งมันบ่ใจ้ ต้านบ่ต้องไปอธิษฐานอย่างอั้น ถ้าพระเจ้ามันอู้ได้ พระเจ้าจะด่าหัว ก๋านเปิ้นยกมือได้ เปิ้นจะเอากอกวัดหัว กูบ่ใจ้เทพเจ้าลง ตรวจน้ำเนี่ย ปี้น้องต้านผู้ฟัง ครูบาอาจ๋ารย์ผู้ตี้เปิ้นฮู้เนี่ย เปิ้นจะบอกว่าไง เปิ้นจะบอกว่าบ่ดีอธิษฐานเข้าตั๋วเก่า บางคนตรวจน้ำขอข้าเจ้าอยู่สุขสบาย สุขก๋ายสุขใจ๋ หื้อได้เงินคำเงินแก้วแหวนเงินคำเสื้อผ้าหลั่งไหลเทมาเนี่ย หยาดน้ำไปตวยอะ มันบ่ใจ้ เปิ้นหื้ออุทิศเถิงอันนั้นอันนี้ ขอส่วนบุญตังหลายตี้ข้าได้ตั้งจิตอธิษฐานตรวจน้ำในกาละบัดนี้ ไปเถิงเทพบุตรเทวดาเจ้าตี้เจ้าตางเทพาฮักษ์ตังหลาย ผีหอผีเฮือนเอี้ย ชาวบ้านชาวจอง เออ สรรพสิ่งสรรพสัตว์เจ้ากรรมนายเวรเอี้ย หื้อเขาเหล่านั้นต้านตังหลายได้ไปสู่สุคติสัมปรายภพ แล้วมันจะเป๋นบุญเป๋นกุศล ย้อนมาเถิงตั๋วเฮา ถ้าเฮาไปขอหื้อตั๋วเก่าเอี้ย มันก็มีผลหยัง อันนี้ก็เป๋นเรื่องตี้นำมาอู้ เพราะว่าตะกี้ปี้เปิ้นโทรมา ว่าข้าเจ้านี่อิดอกอิดใจ๋แต๊ ทำบุญทุกอย่าง ไปตี้ไหนก็ทำ เปิ้นลือว่าตี้ไหนดีเจ้าก็ไปอิงโลก เออ แล้วก็ มีอยู่วันนึ่ง ปี้น้องต้านผู้ฟัง อันนี้เป๋น กึ๊ดว่ามันบ่เสียหายหยัง ได้มีโอกาสได้นั่งสนทนากับต้านผู้ฮู้ ซึ่งเป๋นพระเถระครูบาอาจ๋ารย์ตี้เคารพนับถือ ไปกับลูกบ่าวเนี่ย คือพระชันชัย กันตะวิโร ฮักษาก๋านเจ้าอาวาสวัดร่องอ้อเนี่ย ไปขอกำชี้แนะ ไปปรึกษาหารือ ในฐานะตี้เฮาเนี่ยเป๋นลูกวัดอี้เต๊อะ เปิ้นเป๋น พระเถระครูบาอาจ๋ารย์ จั๊นผู้ใหญ่ เปิ้นแนะนำว่าก๋านตี้อยู่วัดเนี่ย เฮาขอเต๊อะ บ่จะไปแป๋งเตียน เพราะว่าเปิ้นหันมาแล้วนะ วัดหั้นก็เตียนไหม้ วัดหั้นก็ บ้านหั้นก็เตียนไปปู๋จาไหม้เนาะ อุ้ย นั่นไปปู๋จาเตียนตี้ไหนหมู่ไหม้ เนี่ย แล้วมันบ่ดีว่า ของตังหลายเหล่านี้แต่ก่อนมันดี ต่อมามันเสื่อม นี่เราเปิ้นสอนนะ ถ้าเฮาจะหื้อมันดี ตึงตั๋วเฮาตั๋วเปิ้น หื้อนั่งปฏิบัติ เล่นเอาสายกรรมฐานเนี่ยมาศึกษาไว้เนาะ หื้อสวดมนต์ภาวนา ตรวจน้ำ มันจะทำหื้อเบา บาปกรรมอะหยังตี้เฮาทำ เสนียดจัญไรอะหยังตังหลายเหล่าเนี้ย ตี้ผ่านมา คือถ้าคนอื่นบ่ฮู้ เฮาฮู้อะ ปี้น้องต้านฟังในอกในใจ๋เฮาฮู้ ถ้าเฮามานั่งวิปัสสนา นั่งภาวนา ระลึกเถิงสิ่งตี้เฮาทำ ตี้ถูกก็ดี ตี้บ่ถูกก็ดีเนี่ย มันจะลดวิบากกรรมตั๋วเนี้ยไป และจะเป๋นก๋านเชื่อมบุญ จากบุญเก่ามาหาบุญใหม่ มันเข้าท่า แต่ว่าป้อหลวงเป๋นคนใจ๋ฮ้อน ฟังไปฟังมาก็มาสรุปเนี่ย มันก็ดีอะ มันก็ดี หลายๆ อย่างอะ ปี้น้องต้านผู้ฟัง ตี้บอกว่า คนเฮาเนี่ย ความกึ๊ดความอ่านน่ะมันจะแตกต่างกั๋นไป ความเจื้อก็จะแตกต่างกั๋นไปเนาะ แล้วก็มีศรัทธาหลายต้านโทรมาหาป้อหลวง โอ้ แต่คืนนี้มันเป๋นไรเนาะ อะหยังหาหม้อไอ้ป้อเนาะ ก็ไปฟังเตสน์บ้านใต้นะกะ ขายเตียน เรื่องนี้บ่ฮู้เน่อเนาะ บ่เกยหันสักเตื้อ บ่ได้ความ บ่ได้ความ ถามอี่ป้ออยู่บ้านไหน บอกอะ เนี่ย หื้อเขียนเป๋นจดหมายเนาะ อย่างตี้ป้อหลวงอู้เมื่อกี้ หลายๆ คนเขียนเป๋นจดหมาย แล้วใส่หนังสือมาหื้อป้อหลวง ถ้าอันใดตี้มันดี เฮาก็จะเอาเผยแผ่ อันไหนตี้มันบ่ดีก็ส่งต่อๆ ไป หื้อผู้หลักผู้ใหญ่เปิ้นได้ฮู้ ถ้าเสี้ยงก้าส่งเต้าใด ป้อหลวงจะคืนหื้อ ธรรมดาของชีวิตคนเฮา ปี้น้องต้านผู้ฟัง มีแล้วก็กลับบ่มีได้ ความหมายก็คือเกิดมาแล้ว ก็ต้องต๋ายได้นั่นแหละ บ่ต๋ายวันนี้ก็ต๋ายวันหน้า คนเฮาทุกคนน่ะต้องต๋ายเหมือนกั๋นทุกคน และใผก็บ่อยากหื้อใผต๋ายนะ ในขณะตี้เฮาเป๋นคนเนี่ย ปี้น้องต้านผู้ฟัง เฮาจะต้องฮักกั๋น จะต้องมีความสมานสามัคคี มีความเอื้ออาทรเอ็นดูซึ่งกั๋นและกั๋น เพราะเกิดมาร่วมกั๋น ได้ทำบุญร่วมกั๋นมาตั้งแต่อดีตชาติ ชาตินี้เฮาเลยเกิดมาปบปะ เกิดมาร่วมกั๋น ถือว่าเฮาเป๋นปี้เป๋นน้อง ถ้าเฮากึ๊ดอย่างเนี้ย มันจะอยู่เย็นเป๋นสุข แต่ถ้าเฮากึ๊ดว่า มึงเกิด มึงก็เป๋นคน กูก็เป๋นคน มึงใหญ่กา มึงแน่สักหม่องใดอะ ตี๋กั๋นผ่อในข่าวก่ะ ปี้น้องต้านผู้ฟัง ถ้าใผติดต๋ามข่าว ฆ่าตึงวัน ตึงมาเจ๊ามาแลง มีก๋านฆ่ากั๋นตลอด โดยเฉพาะละอ่อนวัยรุ่นเนี่ย มันบ่ได้กึ๊ดอะ มันบ่ยั้งกึ๊ด และบ่มีใผเตือนสติเขา เพราะว่าละอ่อนตึงวันเนี่ยมันบ่ใจ้ไปวัดหรอก และส่วนใหญ่ก็ แม้นว่าจะอยู่กับป้อกับแม่กับครอบครัว บ่ใจ้ได้กิ๋นข้าวตวยกั๋น บ่ใจ้ได้นั่งอู้กั๋นหรอก ป้อแม่จะกิ๋นข้าว ลูกยังบ่ลุกเลยอะ แต่แม่อุ๊ยเยียะกิ๋นจั๊ดลำอะ พอเข้ามาบ้าน แต่แม่อุ๊ยปอหลับแล้ว มันเข้ามา มันกิ๋นบ่กิ๋นบ่ฮู้อะ บ่ได้มีโอกาสนั่งอู้กั๋น อย่างอู้ต๋อนแรก ต๋อนเข้ารายก๋าน ขนาดแม่มันเกิดออกมา ยังบ่มีเวลานมหื้อลูกเลย ต้องไปเยียะก๋านทำงาน อย่างอี้เป๋นต้น เพราะนั้นความกึ๊ดความอ่านเขาบ่มี ก๋านเข้าวัดเข้าวา ก๋านฟังศีลฟังธรรม ปฏิบัติศีลภาวนานั้น มันอยู่ตี้ตั๋วเฮาอะ ปี้น้องต้านฟัง บางคน ถ้าอู้เถิงไปอบรมศีลธรรม ไปปฏิบัติศีลภาวนา เข้าค่ายคุณธรรมกั๋นอย่างเงี้ย มันบ่ใค่ไปนะ คนเป๋นส่วนใหญ่ 100 คนจะมีคนไปสักสองคนเนี่ย ในกลุ่มนั้นน่ะ มันบ่ 100 เปอร์เซ็นต์ ทั้งหมู่บ้านน่ะ 50 เปอร์เซ็นต์ยังบ่เถิงเลย เพราะฉะนั้นสิ่งตี้จะเกิดหื้ออ่อนเขาเกิดความฮู้ความเข้าใจ๋อย่างหลายๆ อย่างนั้นมันบ่ใค่มี เมื่อมันมีจิตใจ๋ มันมีศีลมีธรรมอะ ปี้น้องต้านผู้ฟัง ทิฐิมันสูงอะ พอมีหยังมากระทบหน้อยก็มีก๋านฆ่านึ่งวันอย่างหันเนี่ย มีหลายพื้นตี้ ปี้น้องต้านผู้ฟัง แต่ก่อนนี้ป้อหลวงจะชอบไป ต๋ามความกึ๊ดของคนบ้านนอก บ้านนอกตี้ไร้ก๋านศึกษาเนี่ย ตั๋วเองเนี่ย ของป้อหลวงเนี่ย เขาจะชอบไป ถ้าตี้ไหนสงบ เปิ้นมีก๋านพัฒนา เปิ้นดี เปิ้นมีความสามัคคี เปิ้นฮักกั๋น ป้อหลวงนี่ชอบไป สิ่งไหนตี้สามารถนำเอาเข้าไปจ้วยในชุมชนนั้นได้ ป้อหลวงจะเข้าไปจ้วย และตึงวันเนี่ยมันใค่หายาก ปี้น้องต้านผู้ฟัง ชุมชนตี้เหมือนใจ๋เฮาอะ มีความฮักความสามัคคี บ่ชิงดีชิงเด่น บ่ทะเลาะเบาะแว้งกั๋นเนี่ย มันใค่หายากนะ แต่ละตี้ก็ชิงกั๋นไปก็ชิงกั๋นมา เออ ไปตางใดก็ว่าตั๋วกูแน่หมด สิ่งตี้แย่ๆ บ่เอามาอู้ ไปปะใส่คนตี้หันแก่ตั๋วเนี่ย เวลามันอู้หยังมา เฮาจ๋ำเป๋นได้ลุยตวยอะ คันเฮาบ่ลุยตวยว่าเฮาบ่ใจ้คนของมันไรอะ มันว่ายากนะ ปี้น้องต้านผู้ฟัง ขนาดเปิ้นมีกฎหมายแก้ไขแล้วแก้ไขแถมนะ เออ อันเนี้ยธรรมดาชีวิตของคนเฮานะ โลกตึงวันเนี่ยยังมีก๋านสลับผลัดเปลี่ยนกั๋นไปมา ก็คือมีเมื่อคืนมีเมื่อวันเนาะ ครูบาอาจ๋ารย์เปิ้นบอก อย่าเสียใจ๋ หรือว่าดีใจ๋กับสิ่งใดๆ นักจ๋นเกินไป อย่าคิดว่าเฮาต้องได้ตลอดเวลา ก็คือว่าอย่าไปถือตั๋วแน่ อย่าไปคิดว่าตั๋วตึงประเสริฐกว่าเปิ้นตังหลายตึงหมดอะ กูเยียะหยังตึงได้ กูทำหยังมันตึงดีอะ คิดก็จะเอาชนะเปิ้นแต่เพียงผู้เดียว คนเฮาจะอยู่ตวยกั๋นได้เนี่ย ปี้น้องต้านฟัง มันต้องยอมหื้อเปิ้นคนอื่นพ่อง ปั๋นหื้อเปิ้นหลวกพ่อง อย่าไปคิดว่าตั๋วหลวก แล้วคนเฮาบ่าเดี่ยวมันตันกั๋นหมด มันมีก๋านศึกษา ก๋านศึกษาเนี่ยมันก้าวไก๋ มันเข้าเถิงจิตเถิงใจ๋คน โดยเฉพาะเรื่องปื๊นบ้านล้านนาเนี่ย คนมันฮู้ตันกั๋นหมดบ่าเดี่ยวเนี่ยนะ แล้วมันมีปัญหาละ ก็คือว่ามีคนเหลี่ยมอะ เปิ้นยึดเอาตั๋วนึ่งเป๋นหลัก มันมาเอาตั๋วนึ่งมาเป๋นหลักแถมเนี่ย อันใดตี้เปิ้นว่า อันนี้มันบ่ดี มันว่าดี คนเหลี่ยมอะ เอาตั๋วเก่าแป๊เปิ้นนะ เนี่ย สิ่งตังหลายเหล่าเนี้ย ปี้น้องต้านผู้ฟัง น้อยหนาทหารเก่าเฮาตังหลายต้องได้จ้วยกั๋นละ ลุกขึ้นมาจ้วยกั๋นอนุรักษ์ฮักษาไว้ซึ่งวัฒนธรรมประเพณีของเฮานะ สิ่งไหนตี้มันบ่ดีอะ เฮาต้องจ้วยกั๋น เปื้อบ่หื้อมันหายไปจากสังคมเฮา ก็เพราะเปิ้น คนตี้เปิ้นกึ๊ดว่าเปิ้นแน่ ปี้น้องต้านผู้ฟัง เปิ้นยังไล่ไปทำอะหยังอะหยังไว้เป๋นตี้ เป๋นตี้ โดยตี้บ่กึ๊ดว่าใผจะเดือดร้อน มันจะสะเทือนใจ๋เถิงใผ เอาความถูกต้องเป๋นหลัก เนี่ย น้อยหนาเฮาต้องทำพ่องละ สิ่งไหนตี้มันมาก้าวก่ายละเมิด ละเมิดนี่หมายเถิงละเมิดความในใจ๋เฮาอะ ละเมิดสิทธิเฮาอะ อู้ง่ายๆ สถาบันของเฮาอะ ถ้ามีอะหยังตังหลายเหล่านี้ เฮาจะใหญ่ว่ะ ถ้าเฮาบ่ได้กิ๋นข้าวก้นบาตรนี่ เฮาบ่ใหญ่ หมู่น้อยหนานตังหลายเนี่ย อู้เป๋นธรรมดา จาวบ้านนี่บอกว่าถ้ามีผีต๋ายนี่ บ่ได้ใหญ่อะ เพราะกิ๋นข้าวคนต๋ายลูก ถ้าเปิ้นบ่ตันอะ คนต๋ายไปตุ้ยเอ้ย ความดีคือความสุข ดีแท้อยู่ตี้ก๋านจ้วยกั๋นทำ จ้วยกั๋นทำ บ่ใจ้คนคนเดียวไปคุยหมู่ไปแป๊เปิ้น บ่ฮู้จักบาปบุญคุณและโต้ษ โดยเฉพาะไปคุยตุ๊คุยพระเนี่ย ปี้น้องต้านผู้ฟัง บ่ดีนะ บ่ดี ลองสังเกตผ่อเต๊อะ มีอันเป๋นไปหมด เปิ้นฮ้องบ่ดี ด่าจีตี๋พราหมณ์เนี่ย บ่นับตุ๊พระ นับผ้าเหลือง บ่นับต่อเฟือง นับเม็ดข้าวอะ ถ้ามีบุญบ่ได้บวชนะ ปี้น้องต้านผู้ฟัง แต่เฮาต้องมาวิเคราะห์ว่ามันดีหรือว่าบ่ดี ถ้ามันบ่ดีแต๊ๆ ก็ต้องว่าต๋ามอย่าง แต่ด้วยความเคารพตี้เปิ้นยังห่มผ้าเหลืองอะ ปี้น้องต้านผู้ฟัง ก็ต้องหื้อผ้าเหลืองจัดก๋านกั๋นเอง พระเถระครูบาอาจ๋ารย์ พระผู้ใหญ่เปิ้นมี เปิ้นปกครองกั๋นได้ อู้กั๋นได้ นิมนต์ไป บ่ใจ้ไปตัดสินเหียเอง ทำร้ายสถาบันผ้าเหลืองเหียเอง อันนี้ก็บ่ถูก บาปบุญคุณโต้ษมันมี เฮาควรจะแยกแยะ คนบ้านก็ทำไปอย่าง คนในวัดก็ทำไปอย่าง คนตี้มีบุญบ่ได้บวช แล้วคนตี้มันบวชแล้วมันสร้างปัญหา นั่นคือคนตี้บวชบ่แต๊ ก็มาจากอันเนี้ย บวชฤดูร้อน บวชสุมหัวคนต๋ายพ่อง บวชอันเอาอานิสงส์พ่อง คนพวกเนี้ย เวลาจะบวชทีรณรงค์เอาบวชเป๋นร้อยเป๋นปัน บวชแล้วก็ ไปหั้นไปนี่ บ่ได้ศึกษาพระธรรมวินัย บ่มีความเข้าใจ๋เกี่ยวพุทธศาสนา เลยทำหื้อเกิดปัญหา เสียตึงหมด เหมือนกับครูบาอาจ๋ารย์เปิ้นว่า ป๋าเน่าแล้วเอาไปใส่ในข้อง มันตึงเหม็นตึงข้องอะ ปี้น้องต้านผู้ฟัง เพราะฉะนั้นเฮาไปเหมาหมดบ่ได้ ความดีคือความสุข ดีแท้อยู่ตี้ก๋านจ้วยกั๋นทำ ถ้าทำแล้วขัดกั๋น แม้นว่าทำดีก็บ่ได้ดี บางคนนี่จ้วยคนแต๊เนาะ เฮานี่นะจ้วยคนตั้งแต่เกิดเถิงต๋ายเนาะ อู้ฟัง ถ้าเฮาบ่ฮู้ตี้ไปตี้มาเนี่ย เฮาก็เถียงบ่ได้ ก็ถือว่า เปิ้นนี่สุดยอด เพราะเปิ้นจ้วยคนตั้งแต่เกิดเถิงต๋าย แต่ถ้าฮู้พฤติกรรมว่าคุณจ้วยคนบ่ดีอะ จ้วยคนผิดตี้ เป๋นบาปเป๋นกรรม ต๋ายไปยมบาลยังฮับบ่ได้เลย ถ้าเฮาฮู้พฤติกรรมมันอะ ถ้าเฮาบ่ฮู้พฤติกรรมอะ ปี้น้องต้านผู้ฟัง คนตี้จ้วยเหลือคนเนี่ยมันตึงดีนะ จ้วยตางด้านความฮู้ จ้วยแนะนำนะ จ้วยเป๋นตี้ปรึกษา หันคนตุ๊กข์คนยากตี้เปิ้นตุ๊กข์แต๊ เยียะก๋านอย่างใดก็บ่ปอกิ๋นเนี่ย มีความขยันหมั่นเพียร แต่ตุ๊กข์ยาก ประสบปัญหาเดือดร้อน เฮาจ้วยได้และได้บุญ ดี แต่ถ้าจ้วยคนบ่ดีเนี่ย ปี้น้องต้านผู้ฟัง มันจะไปดีได้ไง บางคนมาโอ้อวด โอ้ เฮานี่จ้วยคนตั้งแต่เกิดเถิงต๋าย ใผมีปัญหาหยังมาเฮาจ้วย คนดีๆ มามันจ้วยไปสักคน แล้วคนดีๆ ก็ตึงไปขอมันจ้วย ไอ้คนบ่ดีทั้งนั้นน่ะเข้าไปหา แล้วมันก็จ้วยเขา เต้ากับว่าส่งเสริมคนบ่ดี หื้อบ่ดียิ่งๆ ขึ้นน่ะ อันนั้นต๋ายไปตกหม้อนรก ถ้า คนดีตังหลายร่วมกั๋นแล้ว ทำดีแล้ว แล้วมาขัดกั๋นเนี่ย ความดีนั้นๆ ก็บ่งอกเงย บ่เกิดขึ้น เรียกว่าดีบ่แต๊ ดีกำเดียวนะ กำเดียวว่ากั๋นละ เพราะเมาขัดกั๋น แต่ถ้าคนใดเป๋นคนดีอยู่แล้วอะ ปี้น้องต้านผู้ฟัง ตั๋วเองเป๋นคนดีอยู่แล้ว บุญบารมีหยังก็มีอะ คนเคารพนับถือคนนัก ไปตี้ไหนเปิ้นก็เลื่อมใสศรัทธาว่ามันเป๋นคนดีอะ มีบารมีอะ แต่ชอบทำตั๋วเด่นอะ ไปตี้ไหนทำเด่นเหลือเปิ้นเนี่ย ปี้น้องต้านผู้ฟัง กำว่าเด่นตรงเนี้ย มันเป๋นโต้ษนะ ถ้าทำดีแต่มันดี ดีกับเด่นน่ะมันอยู่คู่กั๋น ดีน่ะมันดี แต่เด่นน่ะมันเป๋นภัย ในตี้สุดจะเกิดภัยกับตั๋วต้านเอง หื้อเจื้อเต๊อะ นี่เป๋นกำครูบาอาจ๋ารย์เปิ้นว่าไว้ ทำดีแต่อย่าเด่น บางคนนี่ดีทุกอย่างอะ ไปตี้ไหนเปิ้นชอบ เปิ้นฮัก เปิ้นเลื่อมใสศรัทธา ฮักเสมือนปี้น้อง เสมือนญาติ แต่ว่าไปทำเด่นน่ะ เอาเด่นออกมาหื้อเปิ้น อวดหื้อเปิ้น อันนั้นน่ะคือภัยตี้มาเถิงตนเอง อันนี้ก็เป๋นสิ่งตี้นำมาฝากมาอู้เล่าสู่กั๋นฟัง ความตุ๊กข์ตี้มักจะเกิดขึ้นกับคนเฮาอยู่เป๋นประจ๋ำ มันตึงมี มันตึงมีทุกคนน่ะ ตึงหนีมันบ่ป๊น ความสุขความตุ๊กข์เนี่ย มันต้องมีทุกคน แต่ว่าจะมีนักมีน้อย เฮาจะไปกึ๊ดว่าเปิ้นมีเงินเป๋นแสนเป๋นล้าน โอ้ ตี้ไฮ่สวนไฮ่นา สุดเจ้นหูเจ้นต๋า เปิ้นบ่ตุ๊กข์ เปิ้นก็ตุ๊กข์เหมือนกั๋นนะ ปี้น้องต้านผู้ฟัง มันตุ๊กข์ไปคนละแนว ตุ๊กข์ไปคนละอย่าง บางทีน่ะ เฮามีทุกอย่างอะ เฮายังก๊านคนตี้เปิ้นมีหยังสักอย่างอะ คนตี้เปิ้นบ่มีหยังสักอย่างนะ อยู่ตูบน้อยอะ เถิงเวลาเปิ้นมาแจก หน้าหนาวเปิ้นแจกผ้าห่ม กะปิ น้ำป๋า เปิ้นมันก็ได้ อ้อ เฮานี่เปิ้นหันว่าเฮามีแล้วเปิ้นตึงบ่หื้อละ แล้วแถมประก๋านนึ่ง มันก็บ่เป๋นหนี้เป๋นสินใผ กิ๋นข้าวแล้วมานอนหลับขนพืดๆ อะ ไอ้เฮาเนี่ย เฮาก็มีกู้อย่างอะ นอนบ่หลับอะ ปี้น้องต้านผู้ฟัง มีแม่คนนึ่ง อยู่ไหนตึงม่วน กิ๋นก็บ่ได้ นอนบ่หลับ หนีไปหั้นน้อยนี่น้อย บ่ใค่อยู่บ้านอยู่จอง เพราะหยัง เพราะว่าเปิ้นมีเงินอะ กั๋นอยู่บ้านตึงบ่ได้ กำเดียวก็มาเคาะประตู๋ แม่เลี้ยงอยู่ก่อเจ้า แม่เลี้ยงอยู่ก่อครับ เออ โยมอยู่ก่อบ้านก่อหา หันไปเตียวก๋ายไปก๋ายมา อี่แม่มันเยียะฮ้อนเยียะหนาวอะ โอ้ เยียะอั้นแม่ กั๋วเขามายืมตังค์ มาขอตังค์พ่อง มายืมตังค์พ่อง มาบอกบุญพ่องเนี่ย อยู่เป๋นตี้เป๋นตาง หลับก็สะดุ้งอะเนาะ เนี่ย คนมีสตางค์ก็เป๋นตุ๊กข์นะ ปี้น้องต้านผู้ฟัง ความตุ๊กข์เนี่ยมันต้องอยู่กับทุกคน มันจะตุ๊กข์นักตุ๊กข์น้อยแตกต่างกั๋นไป ต้องก๋านหื้อคนอื่นเป๋นอย่างใจ๋เฮา มันก็ตึงบ่ได้ เพราะเฮาก็ตึงเป๋นอย่างใจ๋ใผ อันนี้ครูบาอาจ๋ารย์เปิ้นว่าไว้ คนเฮาเนี่ย ปี้น้องต้านผู้ฟัง ถ้าเฮาหลวกคนเดียวเนี่ย ไปตี้ไหนใผตึงบ่ชอบ ไปตี้ไหนเปิ้นตึงบ่ฮ้องกิ๋นข้าว คนเฮาเนี่ยมันมีหลายประเภท ตี้ว่ามิตรแต๊มิตรเทียมเนี่ย เปื้อนแต๊เปื้อนบ่แต๊เนี่ย ปี้น้องต้านผู้ฟัง เปื้อนกิ๋นเนี่ยมีนัก มีนัก ตี้ป้อหลวงอู้ว่ามันมีนักนี่เพราะหยัง บ่ใจ้อู้ใส่ตั๋วเก่านะ ปี้น้องต้านผู้ฟัง ประเดี๋ยวนี้อายุ 60 ปี๋อะ 61 เอ้า คบคนมาตั้งแต่อายุ ตั้งแต่เฮาจบโฮงเฮียน ตั้งแต่เฮาเป๋นละอ่อนมาจ๋นเถิงตึงวันเนี่ย สัก 10,000 คนถ้าจะมีอะ ตั้งแต่ปุ้น ฮับจ้างเป๋นกรรมกร รวมมาเถิงคนตี้เปิ้นมียศถาบรรดาศักดิ์ ตึงวันนี้เลยบ่เหลือสักคนน่ะ ปี้น้องต้านผู้ฟัง บ่เหลือสักคน เฮาถามว่าเอาหยังมาวัดจิตใจ๋คนเนี่ย มีคนมาถามหลายคนนะ เพราะว่าจากประสบการณ์ของป้อหลวงเนี่ย ตึงวันนี้เลยบ่มีเปื้อน เฮาก็เลยบ่คบใผ เพราะเฮาหันความจริงใจ๋ของคนมันบ่มี เวลามีกิ๋นมากิ๋นเฮาโละๆ สมมุติว่าเฮามีสักอย่างวางอยู่บ้านเฮา มาโละๆ ถ้าหมดแล้วหายแซบอะ วันนี้กิ๋นกับเฮาว่าเฮาดี วันพูกไปกิ๋นกับคนอื่นว่าเฮาบ่เข้าท่า เออ บ่ค่อยดีเว้ย เนี่ย มันมีแต๊นะ ปี้น้องต้านผู้ฟัง คนบ่จริงใจ๋น่ะ นักตี้สุด คนหันแก่ตั๋วก็มีนัก โดยทั่วไปเนี่ย เพราะฉะนั้นเฮาต้องมาพลิกแพลง ทำเป๋นตั๋วอย่างหื้อลูกหื้อหลาน ป้อหลวงไปไหนจะอู้อย่างเงี้ย ว่าในสังคมชุมชนเนาะ ถ้าเฮาทำตั๋วหื้อเป๋น ถ้าเป๋นผัวหื้อเป๋นตั๋วอย่างหื้อเมีย ถ้าเป๋นเมียหื้อเป๋นตั๋วอย่างหื้อผัว แล้วตึงผัวตึงเมียทำเป๋นตั๋วอย่างหื้อกับครอบครัวของตนเอง คือมีใจ๋เอื้อเฟื้อเผื่อแผ่ จ้วยเหลืองานสังคม เต้าตี้เฮาทำได้ สิ่งไหนตี้บ่ดีเนี่ย อย่าไปเยียะ พยายามนำเอาสิ่งตี้ดีๆ เข้ามาหาตนเอง แล้วก็สอนลูกเต้าเหล่าหลานหื้อเป๋นคนดี แต่อี้ปอละ พยายามจ้วยเหลือตั๋วเก่าหื้อเถิงตี้สุด แล้วเถิงไปขอคนอื่น อันนี้เป๋นสิ่งตี้เฮาพึงปฏิบัติ เพราะถ้าเฮาบ่จ้วยกั๋นฮักษาไว้ ปี้น้องต้านผู้ฟัง สังคมชุมชนเฮาเนี่ยจะบ่ไหวอะ ตางหน้า ในวันตางหน้าเนี่ย เฮาจะต้องจ้วยกั๋นฮักษาไว้ ตึงวัฒนธรรมประเพณี ตึงฮีบตึงฮอย ทุกคนมีทิฐิเหมือนกั๋น ทุกคนมีก๋านศึกษา มีความฮู้เหมือนกั๋นหมด ถ้าอู้เถิงเป๋นคนดีก็เป๋นคนดีเหมือนกั๋นหมด และในสังคมตึงวันเนี่ย คนมันนักขึ้น คนมันนักขึ้น ปี้น้องต้านผู้ฟัง เฮาต้องสอนลูกสอนเต้าเฮาบ่หื้อหันแก่ตั๋ว เฮาจะไปสังเกตอย่างใดว่าคนหันแก่ตั๋ว บ่หันแก่ตั๋วเนี่ย ถ้าเฮาอยู่บ้านนี่บ่หัน บ่ฮู้ แต่ถ้าเฮาไปอยู่ก๋างถนนน่ะ ปี้น้องต้านผู้ฟัง ลองไปยืนผ่อต๋ามถนนซุปเปอร์ ถนนหน้าศาลากลางเอย ถนนสายหลักๆ ตี้มีรถวิ่งเข้าออก เข้าออกกั๋นสนั่นปั่นปื้นตึงวันเนี่ย ปัญหาตี้มันเกิดขึ้นก็คือก๋านหันแก่ตั๋ว บ่ยอมใผนะ เนี่ย มันเถิงมีปัญหานักหนาปาป้านเลย ถ้าใผบ่ได้ไปไหนละแฮง ลองเปิดผ่อข่าว ปัญหาก๋านหันแก่ตั๋วนี่นักขึ้น เพราะคนในสังคมชุมชนมันนัก อู้จ๋าบ่ถูกใจ๋ บ่ถูกหู ก็เดี๋ยวผิดกั๋นละ แล้วบ่ใจ้ผิดกั๋นบ่ดายอย่างสมัยก่อนนะ ฆ่ากั๋นนะ ผิดละฆ่ากั๋น แตงกั๋น ตี๋กั๋น ซ้อมกั๋น เอาจ๋นต๋าย อันนี้เป๋นสิ่งตี้เกิดขึ้นในสังคมเฮา ตี้อู้หื้อฟังเนี่ย สมัยก่อนเนี่ยเปิ้นเอาผีมาคุมคน ถ้าใผเยียะบ่ดีผีจะลงโต้ษ แต่มาสมัยยุคปัจจุบันเปิ้นเอากฎหมายมาคุมเขา และคนตังหลายตี้มีเหตุเนี่ย ส่วนมากบ่หุมกิ๋นบ่หุมตาน ไปวัดไปวา เปิ้นอบรมอะหยังตี้ไหน เปิ้นทำอะหยังตี้ไหนอะ ปี้น้องต้านผู้ฟังบ่ทำ เยียะก๋านเยียะงานอย่างเดียว บ่สนใจ๋สักอย่างอะ แต่พอจะต๋ายมาก็ล่นไปวัด พอมีปัญหามาก็ล่นหาตำรวจขอความเป๋นธรรม เนี่ย ปี้น้องต้านผู้ฟัง เวลาเฮาไป เฮามีโอกาสไปตี้ไหนเนี่ย อย่างทุกปี๋เนี่ย บ่ว่าใผจะเป๋นคนในสังคมชุมชนตี้ไหนก็แล้วแต่ในประเทศของเฮานี่ รวมไปเถิงต่างประเทศ ทุกปี๋เปิ้นจะมีก๋านทัศนศึกษาดูงาน ผู้ตี้เป๋นแกนนำ เป๋นหัวหน้าสังคมชุมชน เปิ้นก็จะไปเลือกไปผ่อ ชุมชนหมู่บ้าน ตี้ร่วมกั๋นทำความดีตี้สามารถนำมาเป๋นแบบ สามารถนำเอาคนในชุมชนแถมพื้นตี้นึ่งอะ ไปดู ไปฟังความกึ๊ดเห็น ไปขอกำชี้แนะเพื่อนำปฏิบัติ จากชุมชนตี้เปิ้นสามารถตี้เป๋นต้นแบบเฮาได้ ก็จะมีก๋านศึกษาดูงานกั๋นนักหนาปาป้านเป๋นประจ๋ำทุกปี๋ ปี้น้องต้านผู้ฟัง เพราะฉะนั้นเฮาจะต้องมีก๋านสับเวียนเปลี่ยน กำว่ารากหญ้าก็คือจาวบ้านตี้บ่มีความสนใจ๋อะ โดยเฉพาะในทุกหมู่บ้านจะมีกลุ่มแก๋นนำนะ มีหัวหน้าหมวด หัวหน้าคุ้ม เรียกว่ากรรมการพัฒนาหมู่บ้าน เฮาต้องส่งเสริมหื้อเขาเหล่านี้ผลัดเวียนเปลี่ยนกั๋นไป บ่ใจ้เมื่อใดก็เอานางกอคนเนี้ยไปอะ เออ นายขอคนเนี้ยต้องไป ปี๋หน้าก็ได้ไป ปี๋ในก็ได้ไป ปี๋ใดก็ได้ไป ได้ไป มันคนเดียวไปกู้ปี๋อะ เป๋น 10 เตื้อ นายขอ นายงอหมู่เนี้ย ต้องผลัดเวียนเปลี่ยนหื้อเขาไปฮู้ไปหัน เรียกว่าพัฒนาตึงตังบนแล้วก็รากหญ้า หื้อเขาได้ฮู้ได้หัน เพื่อจะได้นำมาพัฒนาตนเอง และคนอื่นๆ ถ้าเอาคนคนเดียวไปมันก็ไปติ๊กๆ อะ มันชอบไปอะ มันได้ไปแอ่วได้ไปหันอะ คนบางคนอะ มันหันแก่ตั๋ว เพราะฉะนั้นก็ฝาก อันนี้เปิ้นโทรมาตะวาก็ เออ แม่นอะ ตะวาเมื่อแลงเปิ้นโทรมา ว่าถ้าป้อหลวงได้ออกอากาศขออู้เน่อ บ่ได้กับกลุ่มแก๋นนำ บ่ได้กับคนคนนั้นน่ะ ปี๋ใดมันก็ไปกู้ปี๋ ปิ๊กมาก็อย่างอั้นน่ะ เอาเงินไปขว้างเนี่ย ถ้าเอาไปหันอย่างบ้านเปิ้น เฮาสามารถนำมาพลิกแพลงและพัฒนาบ้านตนเก่า เพราะฉะนั้นก๋านประพฤติปฏิบัติตนเองก็คือก๋านระวังใจ๋ ก๋านข่มใจ๋ บ่เยียะบ่ทำ บ่อู้ในสิ่งตี้บ่ถูกต้อง ทำจิตใจ๋หื้อสงบผ่องแผ้วและเป๋นก๋าง ปี้น้องต้านผู้ฟัง เป๋นก๋าง พยายามจ้วยกั๋นดึง เอาเยาวชน เอาละอ่อนลูกเต้าเหล่าหลาน หื้อเขาขึ้นมาเป๋นรูปแบบของละอ่อนรุ่นต่อๆ ไป ส่งเสริมหื้อเขาเป๋นตั๋วแทน เป๋นแก๋นนำของหมู่บ้าน บ่ใจ้ว่าเฮาเป๋นคนเดียว หลวกคนเดียว ฮู้คนเดียว ทำคนเดียว ไปไหนก็กู ไปไหนก็กู จ๋นเปิ้นฮ้องว่า อะไรๆ ก็ไอ้เรา อะไรๆ ก็ไอ้เรา เออ คุณและโต้ษอยู่ในตั๋วของคนทุกคน อยู่ในตั๋วของคนทุกคน คุณและโต้ษก็หมายถึงความดีและความบ่ดี อยู่ในตั๋วของคนทุกคน ตี้ครูบาอาจ๋ารย์เปิ้นออกอู้ว่าเป๋นภาษาธรรมะ ว่าบาปบุญคุณและโต้ษ เป๋นเรื่องของใจ๋ มันแฝงอยู่กับก๋าย วาจ๋า กับใจ๋ของเฮานี้ เปิ้นถึงเอามาสรุปนะ หื้อฟังว่า คนใจ๋บาป ทำบุญก็เป๋นบาป เพราะมันทำด้วยความบริสุทธิ์ใจ๋ บางทีมันอาจทำเอาหน้า ทำหื้อเปิ้นหัน บางทีมันทำเอาภาพอะ แต่งไปทำแล้วถ่ายฮูป คนตังหลายหันแล้วมันปอใจ๋ละ ได้บุญบ่ได้บุญมันบ่สนอะ เปิ้นเลยฮ้องว่าคนใจ๋บาปทำบุญก็เป๋นบาป คนใจ๋บุญทำบุญก็เป๋นบุญ เนี่ย อันนี้เป๋นสิ่งตี้นำมาฝากในวันนี้ ธรรมะเก้าวันนี้ พ่อแม่ญิงงาม หื้อพ่อเมื่อยามหาป๋า ผ่อคนมีผญา ผ่อเมื่อยามมันกิ๋นเหล้า ผ่อแม่ญิงงาม หื้อผ่อเมื่อยามไปหาป๋า เพราะว่าสมัยก่อน ปี้น้องต้านผู้ฟัง ถ้าว่าหน้าเดือน 12 หน้าเปิ้นเยียะไฮ่ไถนา น้ำมันจะนอง เปิ้นก็จะปากั๋นไปหาป๋า คนตี้จะไปหาป๋า จะไปเซาะกุ้งเซาะปูนี่ เปิ้นจะแต่งชุดเสื้อผ้าเก่าๆ บ่แต่งหน้าบ่แต่งต๋า สวยงามแบบธรรมชาติ คนสมัยโบราณ แล้วก็ผ่อคนตี้มีผญา หื้อผ่อยามตี้มันกิ๋นเหล้า ก๋านผ่อหรือว่ามองคนเนี่ย ปี้น้องต้านผู้ฟัง จะไปผ่อหรือว่ามองแต่เปลือกนอก จะผ่อคนเนี่ยจะไปผ่อก้าเปลือกนอก หื้อดูจากก๋านกระทำ ดูตี้จิตใจ๋ของเขา ถ้าเฮาอยากจะฮู้ว่าอุปนิสัยของคนนี่ มันเป๋นจาใด ก็หื้อผ่อเมื่อยามตี้มันกิ๋นเหล้า ถ้ามันได้เมาแล้วกำนั้น ใค่ฮู้อะหยังจากคนคนนั้น มันก็จะอู้เฮาฟังหมด เรื่องน้อยเดียวมันก็จะมาอู้เฮาฟัง เรื่องหยังตี้เป๋นความลับมันก็จะมาอู้เฮาฟังในขณะตี้มันเมาเหล้า กำโบราณเปิ้นเลยบอกใค่ฮู้อะหยังอะหยังเนี่ย จากคนใดเนี่ย เอาเหล้าหื้อมันกิ๋น พอมันกิ๋นไปได้สักโก๊งสองโก๊ง กำเดียวมันตึงมีความลับมีหยังมันต้องอู้หมด มีกำโบราณแถมกำนึ่งตี้เปิ้นบอกว่า ผัวบ่นับถือเมีย เกี้ยวแหวนเงินคำเต๋มกระสอบกระเสี้ยง เมียบ่นับถือผัว เกี้ยวแหวนเงินคำ ก๋องเต้าหัวก็หมด ผัวกับเมียหรือว่าสามีภรรยานั้นต้องเข้าใจ๋ซึ่งกั๋นและกั๋น มีความเคารพนับถือซึ่งกั๋นและกั๋น จึงจะมีชีวิตครอบครัวอยู่เย็นเป๋นสุข และมีอายุมั่นยืนยาว สามวันดีสี่วันฮ้าย กำเดียวมีอะหยังก็ฉิบหายหมดอะ ปี้น้องต้านผู้ฟัง เปิ้นต้องบอกว่าผัวเมียกำบ่เคารพนับถือกั๋น บ่ไว้วางใจ๋กั๋น มีเกี้ยวแหวนเงินคำเต๋มกระสอบกระเสี้ยง ถ้าว่าเมียบ่นับถือผัว เกี้ยวแหวนเงินคำก๋องเต้าหัวก็หมด เป๋นผัวเป๋นเมียสามีภรรยาต้องเข้าใจ๋ซึ่งกั๋นและกั๋น ต๋ามกำคนโบราณเปิ้นว่าไว้ กำโบราณแถมกำนึ่งตี้เปิ้นบอกไว้ว่า เป๋นนายหื้อฮักหมู่ ถ้าเป๋นปู่หื้อฮักหลาน เป๋นผู้หลักผู้ใหญ่ เป๋นผู้เฒ่าผู้แก่ จะไปมัวเมาอำนาจ จะไปมัวเมาโลภะตัณหา เฒ่าแก่แล้วบ่ดี เปิ้นว่าบ่ดีหยอกสาวน้อย บางทียืนอิงรถ หันละอ่อนน้อยเตียวก๋ายผ่านหน้าไป น้องๆ อ้ายไปส่งบ่ เหลียวผ่อเขี้ยวบ่มีสักซี่อะ หัวงอกเต๋มหัว เปิ้นว่าบ่ดีหยอกสาวน้อย จักเสียความเคารพนับถือ เป๋นหัวหน้าหรือว่าเป๋นเจ้าเป๋นนายก็จะต้องฮู้จักฮักลูกน้อง หื้อฮักลูกน้อง ดูแลและสั่งสอนหื้อลูกน้องของตั๋วเองเป๋นคนดี จะไปมัวเมาใจ๊แต่อำนาจ เอารัดเอาเปรียบผู้ตี้ด้อยโอกาสกว่าเฮา กว่าตนเอง วางตั๋วหื้อเป๋นตั๋วอย่างแก่คนอื่นๆ เพื่อเขาจะได้นำไปปฏิบัติต๋าม กำบ่าเก่ากำนึ่ง ปี้น้องต้านผู้ฟัง ตี้มันจั้ง มันมักจะมีอะ กำบ่าเก่าตี้ว่าป๋าตั๋วหลวง จั้งต๋ายน้ำตื้น คนตี้อวดว่าตั๋วเองฉลาด มักจะพลาดเสมอ กับเรื่องบ่เป๋นเรื่อง เปิ้นเลยกล่าวไว้ว่า ป๋าตั๋วหลวง มันจั้งต๋ายน้ำตื้น ป๋าตั๋วเดียวเหม็นเน่าเถิงข้อง คนทำผิดเพียงคนเดียว ทำหื้อปี้หื้อน้องญาติมิตรบริวารต้องพลอยเสียหายไปตวยกับเรื่องบ่เป๋นเรื่อง เนี่ยเปิ้นบอกป๋าตั๋วหลวงต๋ายน้ำตื้น ธรรมกำนึ่งปี้น้องต้านผู้ฟัง ตี้ปู่ย่าต๋ายายครูบาอาจ๋ารย์มักจะว่าอยู่ตลอดกำกำเนี้ย เปิ้นบอกว่าบ่ดีอ้อยข้าวปั่นผี บ่ดีเอาลูกเศรษฐีมาเลี้ยง นี่ บ่ดีอ้อยข้าวปั่นผี บ่ดีเอาลูกเศรษฐีมาเลี้ยง มีความหมายว่าก๋านแบ่งปั๋นอาหาร หรือของกิ๋นของใจ๊หื้อกับคนบ่ดี หรือว่าแบ่งของกิ๋นของใจ๊หื้อกับคนฮ้าย ต่อมาภายหลังมันอาจจะปิ๊กคืนมาทำร้ายเฮาได้ ซึ่งมันจะเปรียบได้กับข้อนึ่ง ตี้เปิ้นบอกว่าจะไปเอาลูกคนรวยมาเลี้ยง พอเขามาเจอความยากจ๋น อาจจะทนบ่ได้ ก็จะต้องทำหื้อผู้เลี้ยงนั้นเกิดความเสียใจ๋ภายหลัง บ่ดีเอาลูกคนรวยมาเลี้ยง เพราะลูกคนรวยนั้นเขาจะอยู่อย่างสบาย กิ๋นอย่างสบาย เวลามาอยู่กับเฮา เฮาตุ๊กๆ ยากๆ เฮาอยู่ต๋ามความพอเพียง อยู่ต๋ามสภาพของเฮา เฮาเกยอยู่อย่างใดก็อยู่อย่างอั้น กิ๋นอย่างใดก็กิ๋นอย่างอั้น เฮาเอาลูกคนรวยมาเลี้ยง เขาบ่เกยอยู่อย่างเฮา จ๋ำเป๋นต้องต๋ามใจ๋ กู้อย่างใค่ได้หยังก็หื้อ อยากกิ๋นหยังก็เซาะมาหื้อกิ๋น เสร็จแล้วเฮาอิด เฮาจะแย่ ยิ่งภาวะเศรษฐกิจในปัจจุบันเนี่ย กับแต่ก่อนนะ มันจะแตกต่างกั๋นนัก ปี้น้องต้านผู้ฟัง เพราะฉะนั้นกำเก่ากำเนี่ยยังใหม่อยู่เสมอ ไปตี้ไหนตี้ไหนครูบาอาจ๋ารย์ก็จะไปอู้อยู่ตลอด บ่ดีอ้อยข้าวหื้อผี หรือว่าบ่ดีปั่นข้าวหื้อผี บ่ดีเอาลูกเศรษฐีมาเลี้ยง เปื้อนกิ๋นหาง่าย เปื้อนต๋ายหายาก เปื้อนตี้ดีๆ เปื้อนแต๊ ตี้หื้อก๋านอนุเคราะห์จ้วยเหลือซึ่งกั๋นและกั๋นในยามประสบความตุ๊กข์ยากเดือดร้อน หรือว่าประสบความลำบาก มันหายาก ปี้น้องต้านผู้ฟัง ในปัจจุบันนี้ ส่วนเปื้อนตี้จะคอยร่วมตุ๊กข์ร่วมสุข อันเนี้ย เปื้อนกึ่งๆ ก๋างๆ นี่นะ มันก็ปอมีปะเลอะ แล้วเปื้อนตี้ร่วมสุขร่วมสนุกสนานนี่ ซ้ำมีนัก ปี้น้องต้านผู้ฟัง หาง่าย จะคบหาสักกี่คนก็ได้ แต่ว่าเปื้อนต๋ายนั้นบ่มี เมื่อเป๋นดีมีกิ๋น มีปะเลอะ พอมีปัญหามาหน้อย หายหมด หายหมด เปิ้นฮ้องว่าเปื้อนกิ๋นหาง่าย เปื้อนต๋ายหายาก ธรรมกำนึ่ง บ่ดีแกว่งตี๋นหาหนาม หรือว่าแกว่งตี๋นหาเสี้ยน อย่าแกว่งตี๋นหาเสี้ยนหาหนาม ก็คือบ่ควรไปยุ่งกับเรื่องของคนอื่น ตี้มันบ่ใจ้เรื่องอะหยังของเฮา มันจะทำหื้อตนเองเดือดร้อน ถ้วยและจ๊อน เครื่องในสงสาร บ่มีวิญญาณยังฮู้ถูกต้อง ฟัดฟาดกั๋นเสียงดังคิ้งข้อง แหงแตกในลั่นจัด อันปุถุชนคนเฮาเคร่งครัด จักว่าอั้นเปียงใด ถ้วยกับจ๊อนยังฮู้กระทบ ก๋านทะเลาะเบาะแว้งขัดแย้งซึ่งกั๋นและกั๋น ย่อมมีเกิดขึ้นเป๋นเรื่องธรรมดา ถ้วยกับจ๊อนยังฮู้ฟัดกั๋น ก็หื้ออภัยกั๋นเหีย เพราะว่าคนเฮาอายุบ่เถิง 100 แถมบ่เมิน บ่เขาก็เฮาก็ต้องต๋ายเหมือนกั๋น เวลาตี้มีจีวิตอยู่ ยิ่งเป๋นคนอยู่ในหมู่บ้านเดียวกั๋น ไปตี้ไหนตางใดก็ปะกั๋น จะไปจัง จังกั๋นอะหยัง เพราะอุปนิสัยของคนเฮานั้นมันแปลกอยู่อย่าง คือเวลาไปงานบ้านใต้บ้านเหนือเนี่ย ปี้น้องต้านผู้ฟังลองสังเกตผ่อเต๊อะ มักจะถามหาคนจัง จังเปิ้นขนาดก็ถามหาเปิ้นอะ อี่วอกนั้นมากา คนดีๆ บ่มีใผถาม มาถามหาคนจัง โบราณเปิ้นถึงว่า เราเวลามีก๋านมีงานบ้านใต้เมืองเหนือเนี่ย ลองสังเกตผ่อเต๊อะ คนตี้ฮักเนี่ยเขาต้องถามหา ถามหาก้าคนตี้เขาจัง กรรมบ่เก่าวันนี้ ถ้าคนใดใค่เยียะก๋าน หรือว่าใค่ทำงาน จะไปนอนตื่นสาย หรือว่าจะไปหลับลุกขวาย กำฮ่ำ กำบ่าเก่า คนเฮามนุษย์เกิดๆ ต๋ายๆ หาตี้สบายตี้ไหนบ่ได้ มัจจุราชกรรมจักนำมาใก้ จักต๋ายวันใดบ่ฮู้ เมื่อเถิงคราวกรรมมันมาส่งยู้ เถิงเฮาทุกผู้นายคน บ่ว่าคนตุ๊กข์คนมีคนจ๋น เจ้าคนนายคนก็ต๋ายหมดเสี้ยง เถิงจะเป๋นเจ้าจ๊างหรือมหาเศรษฐี จื้อเสียงบ่ดี ใผบ่อวดอ้าง จื้อเสียงเฮาดี เถิงแม้นว่าจักต๋ายกระด้าง ก็มีคนอวดอ้างยินดี อันนี้ก็เปรียบเปรยฮู้ว่าแม้นว่าจะมั่งมีเงินทอง สมบัติพัสถานมากมายขนาดไหน เถิงขั้นเป๋นเศรษฐี แต่เป๋นคนบ่ดี ปี้น้องต้านผู้ฟัง ไอ้กำว่าบ่ดีนี่มันตึงมีหั้นสะปะ คนประเภทเนี้ย ไปตี้ไหนใผบ่ยินดีซอบสู้ แต่ถ้าเฮาเป๋นคนดี มีคุณธรรม มีน้ำใจ๋อบอ้อมอารี มีความจริงใจ๋ มีความสัตย์ แม้นว่าเฮาจะสิ้นอายุต๋ายไป ก็จะมีคนยกย่องสรรเสริญ มดง่ามมักน้ำมันหมู ศัตรู๋มักใส่โต้ษ คนขี้โกรธมักเสียข้าวเสียของ คนจ๋องหองบ่มีเปื้อน คนบ่ล่งบ่เลื่อน เปิ้นจังสลิด คนมีความผิดจั้งแป๋งหน้าโศกเศร้า คนมักเหล้าก็มักจิ๊นมักป๋าเป๋นอาหาร แม่มานเปิ้นมักส้ม คนเฒ่าขี้จ่ม ลูกหลานจัง คนขี้จิบ่มีเปื้อนป๊อง คนมักแต่งมักย้องบ่มีเงิน ตี้ใดเปิ้นบ่เจิญ บ่ควรดีไป โลภก๋านโลภงานจักได้เป๋นดี โลภอิทธินารี มีเมียหลายคนนี่จะได้เป๋นขี้ข้า โลภเสื้อโลภผ้าจั้งวินาศฉิบหาย เลี้ยงหมูหลาย เปิ้นว่าจะต๋ายเป๋นขี้เปี้ย อันนี้ก็เป๋นสาระตี้นำมาเล่าสู่กั๋นฟัง แล้วก็มีกำบ่าเก่าตี้เปิ้นเขียนส่งมาหื้อเนี่ย ปี้น้องต้านฟัง เถิงแม้นว่ามันจะซ้ำกั๋นก็บ่เป๋นหยัง เขียนมาเต๊อะ ต๋อนนี้ก็มีตี้สถานีหลายฉบับ ป้อหลวงก็บ่ได้ไป บ่ได้ไปเยียะสถานีเลย ก็เอาไว้ก่อน เดี๋ยวก็มาอ่านกั๋น แล้วก็ในช่วงเดือนธันวาก็จะมีก๋านแจกรางวัลสินน้ำใจ๋สำหรับผู้ตี้เขียนค่าวฮ่ำส่งมา ก็มีวิทยุสามเครื่องเนาะ ปี้น้องต้านผู้ฟัง ถ้าว่ามีคนส่งเอกสารจดหมาย สารธรรมกำบ่าเก่าเข้าห้ำมานัก เฮาก็จับสลากเอา ว่างใผจะได้ มีวิทยุทรานซิสเตอร์ ธานินทร์ เสียงดังฟังชัดสามเครื่อง กำเข้าหูจะไปถูออกปาก จักยากใจ๋ไปลุน นี่ เวลาเฮาไปได้ยินอะหยังมาจะไปฟั่งเอาไปอู้ บางทีกำตี้เฮาได้ยินมาน่ะ มันบ่เป๋นความจริง มันก็จะทำหื้อเฮานี่เดือดร้อนภายหลัง อ่ะ ก่อนตี้จะนำเอาสารธรรมค่าวห้ำมาเล่าสู่กั๋นฟังต่อไป ก็จะขอหื้อปี้น้องได้ฟังเพลงม่วนๆ จากวิทูร ใจพรหม สักเพลงก่อนเนาะ กำบ่าเก่าแถมข้อนึ่ง ผัวบ่นับถือเมีย แก้วแหวนเงินคำเต็มกระสอบก็เสี้ยง เมียบ่นับถือผัว แก้วแหวนเงินคำก๋องเต้าหัวก็หมด ผัวกับเมียหรือสามีภรรยาต้องเข้าใจ๋ซึ่งกั๋นและกั๋น มีความเคารพนับถือซึ่งกั๋นและกั๋น ถึงจะมีชีวิตครอบครัวอยู่เย็นเป๋นสุขและก็ยืนยาว กำโบราณแถมกำนึ่ง ปี้น้องต้านผู้ฟัง ตี้เป๋นคติ เป๋นนายหื้อฮักหมู่ ถ้าเป๋นปู่หื้อฮักหลาน เป๋นผู้หลักผู้ใหญ่ผู้เฒ่าผู้แก่ จะไปมัวเมาอำนาจ โลภะตัณหา เฒ่าแก่แล้วบ่ดี เปิ้นว่าบ่ดี เป๋นหัวหน้าเป๋นเจ้าเป๋นนายเนี่ย จะต้องฮู้จักฮักลูกน้อง ดูแลและก็สั่งสอนหื้อลูกน้องของตนเองเป๋นคนดี จะไปมัวเมาอำนาจเอารัดเอาเปรียบผู้ตี้ด้อยโอกาสกว่าตน วางตั๋วหื้อเป๋นตั๋วอย่างแก่คนอื่นๆ เปื้อเขาจะได้นำไปปฏิบัติ ปลาตั๋วหลวงจั้งต๋ายน้ำตื้น คนตี้อวดว่าตั๋วเองฉลาด มักจะพลาดเสมอ กับเรื่องบ่เป๋นเรื่องเนี่ย ปี้น้องต้านผู้ฟัง ปลาตั๋วหลวงมันจั้งต๋ายน้ำตื้น บางทีกำนึ่งตี้เปิ้นบอกว่า ปลาตั๋วเดียวเน่าเหม็นตึงข้อง ข้องแก่นบ่าเล็กบ่าเล่น มีป๋าเน่าอยู่ในหั้นตั๋ว เหม็นเน่าตึงข้อง เหมือนกับตองเนี่ย ปี้น้องต้านผู้ฟัง ตองดีๆ สะอาด เฮาเอาไปห่อป๋าเน่า มันก็เหม็น เน่าป๋าติดตองน่ะ ทำผิดคนเดียว ทำหื้อปี้หื้อน้องญาติมิตรบริวารต้องพลอยเสียหายไปตวย กับเรื่องบ่ใจ้เรื่อง โบราณเปิ้นถึงบอกว่า บ่ดีอ่อยข้าวปั่นผี บ่ดีเอาลูกเศรษฐีมาเป๋นลูก มีความหมายว่าก๋านแบ่งปันอาหาร หรือของกิ๋นของใจ๊หื้อกับคนบ่ดี หรือว่าคนฮ้าย คนตี้บ่มีความกตัญญู บ่ฮู้จักคุณใผ เนี่ย ถ้าเฮาหื้อก๋านจ้วยเหลือมัน ต่อมาภายหลังมันอาจจะปิ๊กมาทำร้ายเฮา จะไปเอาลูกคนรวยมาเลี้ยง เอาลูกคนรวยมาเลี้ยง มันเกยอยู่อย่างสบาย ปี้น้องได้ฟัง อยากอะหยังก็ได้ ใค่กิ๋นนี่ก็กิ๋น ใค่ไปไหนก็มันก็ไปอะ แล้วฐานะเฮาบ่ค่อยดีเต้าใด เฮาเอาลูกเศรษฐีมาเลี้ยง ต๋ายกับต๋ายอะ พอเลี้ยงมันบ่ได้กำเดียวมันหนีไปหายเสีย บ่ดีแกว่งตี๋นหาหนาม หรือว่าบ่ดีแกว่งตี๋นหาเสี้ยน จะไปแกว่งตี๋นหาหนาม ก็คือบ่ควรไปยุ่งกับเรื่องราวของคนอื่นตี้มันบ่ใจ้เรื่องของเฮา มันจะทำหื้อเฮานั้นเดือดร้อน เปื้อนกิ๋น หาง่าย เปื้อนต๋ายหายาก เปื้อนดีเปื้อนแต๊ ตี้หื้อก๋านอนุเคราะห์จ้วยเหลือกั๋นในยามประสบความตุ๊กข์ยากเดือดร้อน หรือว่าประสบความลำบาก มันหายาก ส่วนเปื้อนตี้คอยร่วมสุขร่วมทุกข์ ร่วมสนุกสนานเนี่ย มีนัก ปี้น้องต้านผู้ฟัง เปื้อนจะคบหาสักกี่คนก็ได้ แต่เปื้อนต๋ายนั้นบ่มี เปื้อนกิ๋นนี่มีปะเลอะ พอมีปัญหาขึ้นมานี่หายแซบหมดอะ มีกำอู้แถมกำอู้นึ่งตี้ครูบาอาจ๋ารย์เปิ้นอู้ในขณะนั่งสนทนากั๋นว่า คนใดกึ๊ดว่าตั๋วเก่าหลวก คนนั้นคือคนง่าว คนตี้กึ๊ดว่าตั๋วเองง่าว คนนั้นคือคนหลวก คนฉลาด คนจะดีมันตึงดีแต่ผ้าอ้อมปอก คนจะวอก ผมงอกเต็มหัวมันก็ตึงวอก มีแถมกำนึ่งตี้เปิ้นว่าคนตี้เปิ้นฉลาดเนี่ย เปิ้นบ่ดูถูกคนง่าว คนเฮาจะต้องพึ่งพาอาศัยกั๋นสักวันนึ่ง ปี้น้องต้านผู้ฟัง เปิ้นบ่ดูถูกกั๋น บุญญาปาละ พระปอปิตา มีเต้าได้จะฟัง เน่อลูกเต้า บุญต้านล้นเหลือเหนือหัวต่างเก๊า เป๋นสัตว์บังเงาลมพัก ต้นโพธิ์สะไหลกิ่งใบมีนัก นกหนูย่อมเข้าไปนอน กุณป้อ 21 กุณแม่ 12 ปิตามารดร เป๋นพระผู้สร้าง ทะเลขุนเขายกเอามาจ้าง สุดจะประมาณอ่านคิด ป้อยอมมอบก๋ายถวายจีวิต อยู่กับแม่เจ้ามารดา มีภรรยาฮัก บุตรีบุตรา ต่อไปนี้นา ป้อจักขอสู่ ภาระตังหลาย ป้อจักกอบกู้ จ๋ำเป๋นแลดูสะปะ ก๋านอยู่ก๋านกิ๋น หนี้สินฐานะ ตั้งแต่สร้างบ้านจานก่อน หลับเดิกลูกเจ้า ฮิเข้าหอมของ เหื่อป้อไหลนอง บ่มีว่างเอื้อน อันนี้ก็เป๋นความหมาย ความตุ๊กข์ของป้อ ตั้งแต่แม่ปามานี่ป้อจะต้องตุ๊กข์ ต้องเซาะว่าหากิ๋น ต้องเยียะก๋านสะปะ เก็บหอมออมสตางค์ไว้ เผื่อวันตี้แม่เกิดลูกคลอดลูกออกมานี่ จะได้มีสตางค์ใจ๊ จะได้มีสตางค์เอาแม่ไปหาหมอ ส่วนใหญ่จะไปหาหมอหมดอะ ปี้น้องต้านผู้ฟัง ยังบ่ตันเกิด แต่ปอฮู้ละว่าเป๋นแม่ญิงป้อจาย สมบูรณ์บ่สมบูรณ์ฮู้ก่อนละ สมัยปัจจุบันนี่ มันเป๋นสมัยหูติ๊บต๋าติ๊บ เอ้า มาฟังข่าวบทต่อไป ปี้น้องต้านผู้ฟัง ตุ๊กขังโลเก สัพเพวะตุ๊ก ตุ๊กข์ในโลกสงสารเปิ้นเล่าจ๋าไว้ มี 108 ประก๋าน เกิดมาปบปานมนุษย์ลุ่มใต้ ตุ๊กข์ฮ้อนตุ๊กข์หนาว เจ็บเป๋นเมื่อยไข้ ตุ๊กข์เป๋นหวัดไอกระเพาะ ตุ๊กข์น้ำปักตี๋น ตุ๊กข์เป๋นหนี้นัก ตุ๊กข์โรคทรัพย์จ๋าง ตุ๊กข์จ่มตุ๊กข์ค้างกับลูกกับเต้า ตุ๊กข์อิดตุ๊กข์หิว คนแก่คนเฒ่า ตุ๊กข์บ่มีแฮงอ่อนพัก ตุ๊กข์ของหนุ่มสาว ตุ๊กข์เรื่องความฮัก อกหักบ่ได้วิวาห์ ป้อม่ายแม่ฮ้าง ตุ๊กข์อยู่เอกา ตุ๊กข์ของจาวนา ขายข้าวบ่ได้ ตุ๊กข์เซาะหากิ๋น เลี้ยงต๊องปากไส้ ตุ๊กข์ขายลำไยยากล้ำ ตุ๊กข์ข้าวแห้งต๋าย ฝายบ่มีน้ำ ตุ๊กข์เมื่อเข้าถ้ำดับไฟ ตุ๊กข์กิ๋นข้าวแก๊น ตุ๊กข์แน่นหัวใจ๋ ตุ๊กข์เมื่อยกไซบ่มีป๋าเข้า ตุ๊กข์บ่มีใผมาเยียะกิ๋น นึ่งข้าวตักน้ำ ตุ๊กข์มีลูกนัก ตุ๊กข์มีหลานหลาย ละวุ่นละวาย ส่ำปี้ส่ำป้อ ตุ๊กข์ของทหารไล่จับม่านฮ้อ ตี้ลุกลามเขตค้าย ตำรวจสำเร็จ ตุ๊กข์จับผู้ร้าย ตุ๊กข์บ่าวบ่ฮัก ตุ๊กข์สาวบ่หุม ตุ๊กข์ถูกเปิ้นลุมบุบตี๋เข่นฆ่า ตุ๊กข์ตี้เป๋นลุงบ่มีแม่ป้า ตุ๊กข์ไร้วงศาอาวอาปี้น้อง ตุ๊กข์บ่ได้แต่งได้ย้องครัวงาม ตุ๊กข์จีบนักร้อง ตุ๊กข์กิ๊กมาต๋าม ตุ๊กข์น้องเมียบ่งาม ตุ๊กข์ยามกิ๋นข้าว ตุ๊กข์มีผัวขี้เหล้า ตุ๊กข์ลูกตุ๊กข์ผัว มัวเมาเล่นไพ่ ตุ๊กข์เขาบ่ใซ้เงินยืม ตุ๊กข์มีเกือ ยาม ตุ๊กข์บ่มีเกือ ยามเมื่ออมเมี่ยง ตุ๊กข์หมอยาเมืองหายจ๊า ตุ๊กข์ขายของเหลือง เป๋นตุ๊กข์แม่ก๊ากำไรบ่ได้ปู๋ตื่น ตุ๊กข์ใจ๋คนฮัก หมั้นแล้วมาขืน ตุ๊กข์กิ๋นแก๋งหน่อฮืน ปากปืนพื้อจื้อ ตุ๊กข์ของยาจกขอเปิ้นบ่หื้อ ตุ๊กข์ตุ้ยปุ๋มหลาม ตุ๊กข์แอวบ่แคล้ว ตุ๊กข์ของผู้นำกำนันแก่บ้าน ตุ๊กข์ อปต. ก็มีหลายด้าน เรื่องก๋านบ้านเมืองสะปะ สจ. สส. ตุ๊กข์มีภาระปัญหาต้องใส้ชุมชน ตุ๊กข์ไข้หวัดนก ตุ๊กข์สัตว์ปีกขน เกษตรต๋ำบล หกเหนือล่นใต้ ตุ๊กข์ของหมอฮักษาโรคไข้ แผวหวัดไอโรคเก๊า ตุ๊กข์คนส่งของ ต้องหลับดึกลุกเจ๊า ตุ๊กข์ลืมมาเข้ายามแลง ตุ๊กข์บ่มีถ้วยจ๊อน ตุ๊กข์ยามเมื่อกิ๋นแก๋ง ตุ๊กข์บ่มีเมียแปง ตุ๊กข์เหงานั่งไห้ พ่องตุ๊กข์เป๋นเอ๋อ พ่องตุ๊กข์เป๋นใบ้ ต๋ามกรรมตวยตันจวบปบ ตุ๊กข์ ธ.ก.ส. ตุ๊กข์ใจ๊หนี้บ่ครบ ขายข้าวบ่ได้ราคา ตุ๊กข์พระหน้าแล้ง ตุ๊กข์แน่นตุ๊กข์หนา ตุ๊กข์ต๋อนศรัทธา ลืมส่งข้าว ตุ๊กข์ใผตุ๊กข์มัน ตึงหนุ่มตึงเฒ่า ต๋ามกรรมคนเฮามนุษย์ ตุ๊กข์ยามเมื่อเป๋นตุ่มหมื่น หายาทาบ่หมด ตุ๊กข์ยามเมื่อห่มผ้ามันคัน ตุ๊กข์มวลฝูงนี้ตี้ว่าสักกั๋น บ่เต้าเตียมตันเต้าตุ๊กข์ตั๋วข้า ตุ๊กข์ใจ๋เป๋นครู อยู่ก๋องทัพหน้า ปลูกฝังปัญญาความคิด สอนลูกสอนหลานเก่งกล้ามีฤทธิ์ หื้อคิดร่ำสร้างความดี ฮักปี้ฮักน้อง ฮักศักดิ์ฮักศรี ยาบ้ายาอี บ่ดีเข้าใก้ ฟังกำสั่งสอนวิงวอนเก่าจี้ หื้อเว้นจากห้องอบาย ก็ปี้น้องตี้สนใจ๋ จะเขียนค่าวเข้ามาในรายก๋านก็เขียนมาได้เน่อ เขียนมาได้ มันเหมือนกั๋นก็บ่เป๋นหยัง ปี้น้องต้านผู้ฟัง เหมือนกั๋นก็บ่เป๋นหยัง ซ้ำกั๋นก็บ่เป๋นหยัง เขียนมาคนละตี้ละตาง บ่เป๋นหยัง อันนี้ก็ของแม่อุ๊ยศรีแก้ว ศรีรินทร์ อันนี้เรื่องอะหยังวะเนี่ย อ๋อ กำจ๋มพญาพรหม อยู่ดีๆ อย่าหนีจากไฟไปเปิ้งหิ่งห้อย อย่าแอ่วกิ๋นเหล้า อย่าเลี่ยมไปลักของวัด อย่ามัดงัวมัดควายไว้ใก้ถนนหนตาง อย่าจุพางครูบาอาจ๋ารย์และป้อแม่ อย่าแว่ดูเปิ้นเล่นก๋านพนัน อย่าผันคบคนขี้ลัก อย่ามักอู้หาเรื่อง ผิดข้องร้องเถียงกั๋น อย่าไปผันหาแม่เฮือนและสาวตี้เปิ้นมีเจ้าของ อันนี้ก็คุณธรรมประจ๋ำชีวิต ก็เดี๋ยวก็จะเอากำบ่าเก่ามาอู้ เดี๋ยวจะจ๊อยมันสักบทสองบทก่อนเนาะ ตะกี้แม่จันรักษัตริย์ เป๋นแฟนพันธุ์แท้ของรายก๋านเนาะ ปี้น้องต้านผู้ฟัง แม่จันรักษัตริย์ บ้านแม่ต๋าใน ตำบลปงดอน แจ้ห่ม ลำปางนี่นะ ขนาดหนาวขนาดนั้นเลยนะ อี่แม่ถ้าอยู่ในเฮือนมัน โทรมานี่นะ ปื้นกะล่างนี่มันลมนึ่งเข้าซุยๆ อะ เพราะมันมีห้อมดอยเนาะ แม่เปิ้นอยู่เมืองตังลุ่มดอย อากาศต้องเย็นแน่ๆ ตี้แม่ต๋าใน ปงดอน แจ้ห่ม ลำปางนี่นะ เปิ้นก็อุตส่าห์โทรมา ก็จะเอาค่าวของแม่มาอ่านเหียกำ พญาบ่าวเคินส่งค่าวมาแล้วเนาะ เตรียมไว้เนาะ พญาบ่าวเคิน บ่าเดี่ยวนี้ เปิ้นจะประกวดค่าวห้ามกั๋น มีสาวๆ จะมาประชันค่าวตี้ห้องส่งสถานีของวัดฝายหินนี่หลายคนนะเนาะ จองมาแล้วดีนะ บ่ต่ำห้าคนละ ตี้จะมาอ่านค่าว บางคนโทรมาบอกว่า ต้องหื้อเวลาอี่แม่สัก 15 นาทีพ่อง มีแม่คนนึ่งโทรมาขอ 20 นาที โอ้ ได้ จะเอากี่นาทีก็บ่เป๋นหยัง ตี้เอามาอู้อย่างอี้นี่ เพราะว่าพญาบ่าวเคินฟังอยู่ เจียงฮายนี่ฮับได้เป๋นตี้ ปี้น้องต้านผู้ฟัง อย่างเวียงก๋าหลงนี่ เวียงป่าเป้านี่ แม่ขะจานนี่ แถวๆ บ่อน้ำฮ้อน แถวๆ ปางงิ้ว เวียงป่าเป้าตังบน บ้านบน แล้วก็บ้านปางงิ้วตังลุ่ม นี่ได้ยินถี่ ได้ยินถี่ แต่แม่สวยนี่บ่แน่ใจ๋ ตี้โทรมาเนี่ย พญาบ่าวเคินอยู่เจียงฮาย ฟังไว้เนาะ ตะกี้นี่เปิ้นขอเป๋นวันตี้ 19 เดี๋ยวป้อหลวงจะไปหาผู้อำนวยก๋านก่อน ถ้าบอกวันตี้ 19 กับวันตี้ 18 2 วันเนี่ย เตรียมไว้ เตรียมไว้ เสียงก็บ่ค่อยดี ปี้น้องต้านผู้ฟัง มันตึงได้อยู่ในยังแต๊ ตางห้องส่งสถานี รถเปิ้นมาสองรอบละ มาคราวก่อนก็บ่ปะป้อหลวง มาวันนี้นัดหมายกั๋นจะดี โอ้ ซ้ำปะ ทำเฮาซ้ำไปติดงานสองงาน ปานปอโทรศัพท์ซ้ำมาลุทำอะ ได้ใหม่แต๊ๆ ใจ๊เนี่ยบ่เก่งเต้าใดเต้านะ เออ ลุอำละ ประเด็นนี้ดีมาละ ก็เลยต้องไปเซาะหาใหม่ ก็จะมาว่าตังป๋ายเนาะ เศรษฐกิจพอเพียง ต้านใดตี้สนใจ๋ก็โทรมาได้เนาะ 053110638 อันนี้บ่เสี้ยงนัก 053116 110638 ขณะตี้จัดรายก๋านนี่มันมีอยู่ข้างเนี่ย แต่ถ้าบ่ได้จัดรายก๋าน ถ้าโทรมานี่เกินสองเตื้อ มันก็จะตัดเป๋นแฟกซ์ จีนเฮาบ่นัก อย่าฟักหลายเคียง เอาหม้อพอเพียงเลี้ยงครอบครัวได้ จักแต่งข้าวสารมากราบวอนไหว้กับปี้น้องไทยทั่วทิศ จ้วยแก้ปัญหา จ้วยกั๋นมาค้นคิด จีวิตต่อสู้วันวัน จ้างขายจ้างก๊า ได้มาแบ่งปัน เป๋นส่วนเป๋นอันมันก็อยู่ได้ ก็จักพอเพียงเลี้ยงต๊องปากไส้ ปลูกสวนครัวไปพร้อมผัก บ่ถั่วบ่แตง บ่แฟงบ่ฟัก ปลูกต๋ามฮั้วบ้านเลี้ยงยาย เหลือกิ๋นเหลือใจ๊ นำเอาไปขาย จักเสริมเป๋นรายจุนเจือในบ้าน เถิงเศรษฐกิจวิกฤตต๋ายด้าน คงบ่ยาวนานยืดเยื้อ เฮาต้องทำใจ๋ทนไปกู้เจื้อ ต๋ามโอกาสเอื้ออำนวย ประหยัดข้าวไว้จักได้ไปสวย เถิงบ่ร่ำรวยก๊าหมอกอยู่ได้ ก๊าหมอกอยู่ได้ ก็ต้องขอสุมาเต๊อะนะแม่อุ๊ย เสียงตึงบ่ดีเต๊อะนะ วันนี้นะ มันเป๋นจะได้มุกบอกตึงถูก อาจจะเป๋นเพราะว่ามันได้ย่างตวยเนาะ มันได้พัก อ่านข่าว จ้อยของแม่จันรักษัตริย์ แม่ตาในปงดอน แจ้ห่มลำปาง เสร็จเรียบร้อย แม่อุ๊ยสีแก้วสิริน ก็นอนฟังอยู่ ฟังจ้อย เอาตังป๋ายมันเนาะ ถ้าว่าเอาตึงหมดมันจะยาว เพราะว่าบ่าเดี่ยวนี้เลอะ ได้เวลา 1 ชั่วโมงพอดีหั้น อู้กั๋นมาได้ 1 ชั่วโมงละ แม่นี้กึ๊ดหลาย ตั๋วนายกึ๊ดตื้น บ่กึ๊ดเถิงบุญคุณแม่เลี้ยง แม่อุ้มหอบนายนัก ข้างหนองเปี๊ยม แม่ก้อยหอบอุ้มเดินเตียว เลี้ยงใหญ่มาแล้วกลับก๋ายเป๋นงูเขียว บ่ใค่เดินเตียวมาหาแม่เจ้า แม่มาตุ๊กข์ใจ๋เยียะก๋านตึงเฒ่า ปอหิวแห้งโรยอ่อนนัก ลูกเต้าเตรียมใจ๋เป๋นเตวทัต มาทัดขว้างหื้อหนีไป แม่เลี้ยงลูกไว้หวังได้สุขใจ๋ แม่ได้กิ๋นได้ไว้ปั๋นลูกเต้า บัดเดี๋ยวนี้เฮย บ่มีใผเฝ้ามาสัวตุ้มลาแม่ไว้ น้อยอกหมองใจ๋กับเจ้าลูกไท้ แม่นั่งสีต๋าไห้ตึงวัน กึ๊ดฮอดแม่เลี้ยงลูกเต้าจอมขวัญ แม่หวังสุขบานป้อยตุ๊กข์โศกเศร้า แม่หวังกิ๋นแฮงซ้ำก๋ายเป๋นเจ้า บ่ฮู้หนักเบาถอยจ๊า หวังขึ้นสวรรค์อินทร์พรหมจันทร์ฟ้า ซ้ำบ่มหญ้าเปอะดิน แม่เลี้ยงจีวิตอินทรีย์หากิ๋น เลี้ยงลูกจายญิงเด็กขาหนุ่มน้อย บ่ใจ้แข้งจ๋าเน่อนายน้องน้อย ต๋ามกำมีบอกตัก หื้อจ๋ำใส่ใจ๋ เน่อเจ้าลูกฮัก เหมือนกั๋นจู้ผู้ญิงจาย เดี๋ยวผ่อข้อความก่อนเน่อ บ่เลือกนะ ขอวิงวอนปี้น้องเจ้าข้า อย่าตกเป๋นทาสของมัน ถ้าโดนจับแล้ว มีโต้ษมหันต์ หลายปี๋เดือนวัน โดนขังคอกกว้าง หื้อเว้นไก๋ก๋าย บ่ใจ้อู้แก่ง ลูกฮักจอมแปงโปรดฮู้ หันตั๋วอย่างมากหลาย ใจ้ว่าบ่ฮู้ อย่าไปจื้นสู้จิมลอง ถ้าติดมันแล้ว บ่แคล้วหม่นหมอง คนน้ำต๋านองคือป้อแม่เจ้า ขอร้องลูกหลานอย่าหันหน้าเข้า หื้อออกมาเหียเวยเวย ถ้าติดมันแล้ว อย่ามัวนิ่งเฉย ขะใจ๋เวยเวย อย่าไปแตะต้อง บ่ใจ้ของดีตี้ควรเกี่ยวข้อง ของดีอื่นมีเยอะแยะ เป๋นต้นว่ากีฬา มีหื้อของแวะ เปื้อสุขภาพอันเฮามี ป้อแม่ปี้น้อง มีศักดิ์มีศรี ลูกหลานเป๋นคนดี มีต๋ามีนา อันนี้ก็เรื่องยาเสพติด ก็ส่งมาจากคนฟัง ปี้น้องต้านผู้ฟัง ส่งมาเต๊อะ ปี้น้องต้านผู้ฟัง มันเหมือนกั๋นก็บ่เป๋นหยัง มันเหมือนกั๋นก็บ่เป๋นหยัง บ่ต้องเป๋นห่วง ใผบ่ว่าหยังหรอก มันเป๋นวรรณกรรมปื๊นบ้าน มนุษย์เฮานี้มีสองจีวิต ต๋ามดั่งบพิตรองค์พระสัตถา อบรมสอนมา นึ่ง ใจ๋เฮาหนา สอง คือกายาร่างก๋ายใหญ่กว้าง ต้องหมั่นศึกษาหาตางแต่งสร้าง หื้อใสเปล่งวางเรียบร้อย มโนใจ๋เฮาอย่าหมองต่ำก๊อย อุตสาห์สืบสร้างตางดี ร่างก๋ายเฮานั้นหื้อหมั่นขัดสี งดงามใสดี จื้นบานต๋าหน้า เมื่อคนตังหลายหมู่เฮาเจ้าข้าทอดทัศนาหันแล้ว จื้นบานหวานใจ๋บ่กล้ากาดแก้ว ย้อนศีลธรรมเจ้าพุทธา อย่าลืมอย่าละ ปิต๋ามาต๋า ป้อแม่ครูบา เคารพกราบไหว้ จักเป๋นกุศลบันดลส่งหื้อ สุขก๋ายใจ๋ไปแต๊ตั๊ก ป๊นความยากจ๋นบ่อัตคัด ปะสิ่งแต่อันดีงาม ย้อนธรรมพระพุทธและแก้วตังสาม จีวิตดีงามเหมือนกั๋นทั่วหน้า เหมือนจะขึ้นก๊างใผปะถ้ามาแป๋ง แตกต๋ามันตึงแยงลู่แซงกั๋นขึ้น เจื้อจ้าดเตียวดินหากิ๋นตี้ตื้น ใผปะถ้าแป๋งมันยกขึ้นใส่ก๊าง มันตึงบ่ติด มันตึงบ่หวั่น ห้อมใผห้อมมัน เปิ้นแป๋งมาจาอี้ กำมะเก๊า เรื่องเฮียน เรื่องฮู้ เปิ้งครูบาอาจ๋ารย์ เรื่องกิ๋นเรื่องตาน เปิ้งบุญตุ๊เจ้า เรื่องเก่าเรื่องหลังหวังเปิ้งคนเฒ่า ตี้สมควรเฮาใค่ฮู้ ล้อมฮั้วไฮ่สวน เปิ้งเสาหลักกระตู้ เพราะมันมั่นสมควร ผักกาดนอกฮั้ว ผักจีนอกสวน มันสมเปิงควรกับลาบป๋าซ้อย กับลาบป๋าซ้อย โอ้ มันหายากเน่อ ปี้น้องต้านผู้ฟัง ป๋าซ้อยมันเดียวนะ ก็ขอขอบพระคุณต้านป้อกำนันสกล ศรีนุช ใส่หม้อแก๋งยกเข้าใส่เต๋าแก๊ส พอน้ำเดือด บ่เถิง 5 นาทีมันเดือดแล้วลูก เอาผักเข้าจุ่มในหม้อ บ่มี วิตามินออกหมด ปี้น้องต้านผู้ฟัง น้ำผักออกไปหมด แล้วมากับน้ำพริกมาก็มีโปรตีน โอ้ แม่อุ๊ยได้ท่านึ่งผักไว้หื้อสองกะละมัง อันอี่แม่เอาวิตามินเอเถิงแซดหื้อป้อหลวง ทำลายนึ่งไปจ๊อยเจียงฮาย อันนี้ถ้าจะอู้ย่อ ถามแม่ครัวอยู่ตังหลังใก้ๆ เฮาน่ะ เอิ้นถามกั๋นดังแต๊ดังว่า อันนั้นอะหยังน่ะ มึงเอาย่อปกกั๋นน่ะ เนาะ หาว่าเอาย่อปก ตี้จริงเฮานึก เฮาได้ยินเฮานึก เออ น่าจะเป๋นลาบควาย มาเอาย่อปกตังบนเนาะ ตังหน้าถ้วย เปิ้นผ่อมาหันตังในเอิ้นถาม อันนั้นอะหยัง มึงเอาย่อปกหน้ามันเนี่ย ลาบใหญ่ ใผว่าสักเตื้อเอาลาบมาหื้อเปิ้น ป้อหลวงมันจะไปกิ๋นจาใด เอาไปคั่ว เนาะ เนาะ เขยน้องเอาลาบไปคั่ว โอ้โห เป๋นดีใค่โคตร บางรายโล่นมาผ่อ มีไหนอี้ เนาะ ก็อู้ก็ก้อยก็บ่อู้นะ อู้เฮาได้ยิน ยังเยอะหน้าผ่อ อ๋อ กูก็เดียวว่าตั๋วใหญ่ตั๋วหลวง ตั๋วเต้ามันยังหุ้ยเฮ้ย อู้ดังเลยนะ นาตี้อู้มองได้ยินกั๋นคนสองคนนี่ เฮาก็อายเหมือนกั๋นลูกเนาะ พระบ้านเปิ้นทูลหัว นี่เป๋นกำบ่าเก่านะ ตี้ป้ออุ๊ยแม่อุ๊ยเปิ้นเขียนส่งมาหื้อ เปิ้นบอกว่าพระบ้านเปิ้นทูลหัว พระเจ้าตั๋วมีบ่ไหว้ ไปไหว้พระตี้อื่น พระวัดตั๋วมีบ่ไหว้ หนีจากก๋องไฟไปต่ำค้อย หวังไปเปล่งแสง แมงคาตั๋วน้อย มันจักเปิ้งได้ดีจา เหมือนเต้งไข่มด ตกลงวังป่า จักปิ๊กคืนมาเป๋นไปบ่ได้ อันนี้เปิ้นว่าหนีจากก๋องไฟไปต่ำค้อย หวังไปเปิ้งแสงแมงคาน้อย จักแจ้งเป่งดีกา กับเต้งไข่มดเนี่ย ปี้น้องต้านผู้ฟัง ถ้ามันได้ตกลงไปในวังป่านะ เปิ้นว่าเป๋นไปบ่ได้ตี้มันจะเด้งปิ๊กคืนมา ย่อมจะถูกป๋ากิ๋น จะเลี้ยงต๊องป๋าไปอะ อู้เถิงป๋าละ โอ้ มานึกเถิงวิบากกรรมเนาะ ปี้น้องต้านผู้ฟัง กูเตื้อกำได้กึ๊ด มาภาคหลังนะ ไปตี้ไหนก็เปิ้นอู้ฟัง ว่าป้อหลวงเกิดเป๋นป๋าเนี่ย วิบากกรรมมันหยังมันนักแต๊นักว่า เฮาฟังแล้วงงอะ มันนักยังไดป้อ ก็ย่ำผ่อ ป้อหลวงลองสังเกตผ่อป๋า มันบ่ได้หลับต๋ามันคืนฮุ่งวันค่ำว่ะ มันบ่มีเยื่อปิดหนังต๋า มันลอมืนต๋าอยู่วันค่ำคืนฮุ่ง โอ้ เฮามาลักผ่อ โอ้ มันมีแต๊เว้ย ป๋าบ่ได้หลับต๋า วันค่ำคืนฮุ่ง มันเป๋นกรรมวิบากว่ะ ไปได้ยินตี้เมืองฝาง เปิ้นอู้ฟัง อะหยังตี้มีกรรมวิบากนักเหลือเปิ้น ป้อหลวงว่า ไอ้หลวงก็คือตอบอันใดก็บ่ถูก เป๋นว่าป๋า อย่าถือใผดี อย่าถือใผจ๊า จั้งเป๋นเมฆฟ้าปามัว หื้ออยู่ไปต๋ามน้ำ ก้อยทำไปต๋ามตั๋ว น้ำเปียงใดดอกบัวเปียงอั้น อันนี้เป๋นกำอู้ของครูบาอาจ๋ารย์ ปี้น้องต้านผู้ฟัง อย่าถือใผดี อย่าถือใผจ๊า นี่ก็คือว่าใผทำอย่างใดก็จ้างเขา มันเป๋นเรื่องของเขา ตี้เฮาเตื๋อนได้เขาฟัง เฮาก็เตื๋อนไป ถ้าเฮาเตื๋อนไปแล้วเขาบ่ฟัง ก็จ้างมันเต๊อะ เฮาจะไปถือ จะไปกึ๊ด เปิ้นก็เลยเปรียบว่าอย่าถือใผดี อย่าถือใผจ๊า ถ้าเฮาเอามากึ๊ดนี่ มันจะปาเป๋นเมฆฟ้าปามัว ทำหื้อเฮาม่วนใจ๋ หมอนี่กูบอกมันแล้ว มันบ่ดี บ่ดี มันก็เยียะอยู่ คล้ายๆ อย่างมันท้าทายเฮา ถ้าบอกจะไปเยียะ มันเยียะ ถ้าเอาไปกึ๊ดปาหื้อเฮาเครียด หื้ออยู่ไปต๋ามน้ำ ก้อยทำไปต๋ามตั๋ว น้ำเปียงใด ดอกบัวก็เปียงอั้น หื้ออยู่เหมือนดอกบัว ปี้น้องต้านผู้ฟัง ดอกบัวกับใบมันเนี่ย เวลาน้ำขึ้นมันก็ขึ้น เวลาน้ำลงมันก็ลง เปิ้นนึ่งเปรียบไว้ ว่าก้อยทำไปต๋ามตั๋ว หื้ออยู่ไปต๋ามน้ำ น้ำเปียงใดดอกบัวเปียงอั้น จะต๋าวาสนาของคนเฮา หากบุญจ้วยก๊ำ ย่อมมีวันนึ่งจักได้เป๋นดี หื้อยึดเอาธรรมะ ถือหลักขันตี ก็ย่อมจักมีเหมือนเปิ้นจาวบ้าน เหมือนเปิ้นจาวบ้าน กันว่าหน้าบุญเฮา ตึงดีเสี้ยงต้าน ป๊นจากสามัญต่ำจ๊า เปิ้นทำเฮาทำ เปิ้นก๊าเฮาก๊า บ่เขียมแผ่นผ้าเงินทอง คนใดยากไร้ เขียมข้าวเขียมของ ก้อยติก้อยลอง จักหิมาก๊าขึ้น อันนี้ก็เปิ้นเปรียบหื้อฟังว่าคนเฮานี่ ถ้าเฮามีความหมั่นขยัน แล้วก็อดออม จะไปกิ๋นง่ายจ่ายโอย จะไปกิ๋นอย่างเปิ้น หื้ออยู่ไปต๋ามฐานะของตั๋วเก่า หื้อยึดเอาธรรม ธรรมะของพระพุทธเจ้านี่ มาเป๋นหลัก แล้วหื้อมีขันติก็คือความอดทน ก้อยเยียะก้อยทำไป ได้น้อยก็กิ๋นน้อย เก็บหอมรอมริบไป แล้วสักวันนึ่งเฮาจักได้เป๋นดี ก็เปิ้นยังทำได้ เฮาก็ต้องทำได้ ก้อยกึ๊ดก้อยลองไป จะไปรอวาสนา จะไปรอว่าปี๋นั้นปี๋นี้ดวงเฮาจะดี เดือนนั้นเดือนนี้วาสนาเฮาจะขึ้น มีเปื้อนอยู่รายนึ่ง งวดนี้ผมต้องถูกแน่ๆ เพราะว่ามันพลาดมาหลายงวดแล้ว ป้อหลวง งวดนี้ตึงแน่นอน 100% เออ พอเถิงวันตี้ 16 ปิ๊กมาบอก โอ้ ป้อหลวง ผมอิดขนาดเลยนะ เอ้า ก็ไหนว่างวดนี้ตึงแน่ๆ ก็น่า ก็ผมก็กึ๊ดว่ามันแน่นะ ก็ทุ่มหมดตั๋วว่ะ ขณะนี้ปี้น้องต้านฟังก่ำลังฮับฟังรายก๋านสาระสัปปะ จากสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ จากวัดฝายหิน โดยเกล้ากับผม ป้อหลวงสว่าง ธาตุอินจันทร์ ต๋อนนี้เวลาหมดละ ปี้น้องต้านผู้ฟัง หมดเวลา ป้อหลวงก็จะขอนำรายก๋านนี้จากปี้น้องต้านผู้ฟังไปก่อน ขอหื้อทุกคนทุกท่านโชคดี หลับนอนฝันดีเหมือนกั๋นกู้คู่กู้คน ขอสวัสดีครับ